大家好，我係 Mr. Manso， 今日會為大家講呢就係 S4 Mastering Mathematics Exercise 9B Question 12 Sin 180度減 theta 乘以 Tangent 90度減 theta。要應付呢條數呢，首先我哋都係慣咗畫圖先嘅。咁大家應該對呢個180度減 theta 呢隻角呢好熟悉㗎啦，因為呢，佢如果係咁行嘅話呢，行到去象限2嘅啫。OK。咁就你加翻隻 theta 咧，就好順理成章咧，兩個夾埋做翻180度嘅。咁我哋就咁樣記咗佢啦。咁佢出現咗隻鋭角咯喎 ，acute angle 咯喎。咁 sin 咧喺象限2嚟講咧係正嘅，咁所以我哋就話啦，sin 180度減 theta 就會等於 sin theta 啦。好啦，成條數如果係咁嘅話咧，就會發展出第一步噶啦。第一個 sin 180度減 theta 換咗 sin theta 啦。第二個就係 tangent 90度減 theta 啦，咁大家都知啦，complementary angle 啊，咁我哋有餘角噶嘛 ，tangent 90度減 theta 咧就會等於1/over tangent theta 噶啦。OK， 咁但係留意話，我好慣呢教同學個，如果你記到 tangent theta 等於 sin theta over cosine theta 嘅話咧，咁唔該你記埋佢嘅倒數啦，就係1/over tangent theta 咧就會等於 cosine theta over sin theta。咁咧呢條數嘅答案咧真係差唔多呼之搭隻肉出㗎啦。OK， 咁就sin theta 約走咗啦，答案就係得翻 cosine theta 啦。OK， 如果要總結呢一題嘅話呢，咁就敬請同學呢就睇翻 Mr. So send 俾你少於4分鐘證明呢個 complementary angle， 即係90度減 theta 嗰啲三角比嘅點樣處理啦，亦都教你點樣去記啦。黃色嗰兩條呢就係比本身白色嗰啲原裝嘅呢係有如虎添翼嘅作用嘅。OK， 咁多謝大家啦，拜拜。